아침에 일어나 곱게 정리한 이불을 보며 문득 그런 생각을 했어. 아무도 모르게 그런 생각을 했었어. 누구나 한 번쯤 해봤을 그런 생각을. 내가 사라졌으면, 내가 사라진다면 처음부터 이 자리에 없었던 듯이 오늘도 어제처럼 열심히는 살고 있어. 이렇게 살다 보면 내가 사라지면 안 되는 이유가 생기겠지. 이렇게 살다 보면 세상의 모든 게 잠들어 버린 창밖을 보며 문득 그런 생각을 했어. 내가 사라졌으면, 내가 사라진다면 잠깐이라도 이 자리에 없었던 듯이 오늘도 열심히는 살고 있어. 이렇게 살다 보면 내가 사라지면 안 되는 중요한 사람이 되어 있겠지. 언젠가 지금보다 행복한 일들도 생기겠지. 이렇게 살다 보면 아무도